場去聽我哋嘅新曲首唱，仲有其他嘅折子戲啦，仲有其他嘅曲目啦，仲有師傅啊，即係黎俊昇老師啊，仲有其他好多名家同埋好多貴秀一齊去演唱咁樣嘅參加第九屆嘅羊城藝術節嘅。好啦，咁我哋就整翻段呢個胭脂雷嘅片段送俾大家，好嗎？咁啊，曲詞又未有嘅，咁我哋就唱住先啦，好唔好？嚟啊，嚟吧。彼此曾約定，用這一生遠苦與把風吹。地方呢，前林有一树指引牵，穿过水月殿，尘俗有怨念，年年百般相思实方寸。唉，一声叹息，当年空门辛酸，袈裟披上从前，世情是变迁，幸得仙家恩眷，百感交煎，退归无灵园，俗前缘又未变，拜乞仙茶助我，浮生访探福德，如花再团圆，鸳鸯被世一梦看得十年。生如寄，还俗归落，各方打探，如花周转在附近村市，行到迷离荒地，不禁回想当年。回想当年，我与十二少自终分手，今于清贫，身单衣旧，正是桃花岁岁皆相似。人面年年已不同往，忆当年爱恨你亲手断，前缘未了，恩爱业已完，有梦已圆，劫后逃笑。
OK， 好啦，你停停先啦。咁啊，呢个咧就系我哋嘅新曲嘅一个小片段啦，吓。新曲嘅小片段嘅前边，前边嘅一首，唔系前边嘅一小段嘅演唱。咁啊，后边咧仲有成啊廿分钟嘅吓，后边仲有成廿分钟嘅。咁如果大家即系如果比较有兴趣咁样想嚟现场去听咧，亦都可以去联系我哋嘅助手洪江嘅，好冇？大家可以私信佢嚟佢，好嘛？咁我哋不如再，如果你哋仲有兴趣想听多段嘅，咁我哋亦都可以整多段最后嗰段啦，好嘛？最后嗰段啦，最后嗰段即系胭脂泪嘅。痴情妄想，最后嗰段。永难计数，但是未知天意何在。空如感慨，盼能有日，我嘅爱心有人替代。就。惜微笑语，我唯有闯事在娇前那、莲花，你终于肯认我了咩？叫你苦。恩爱尽化，冰然望眼穿。情缘，两相依恋，关追注定，有梦寄宿。我不应一交过剑，不顾末世离参照，害我终身难自怜。终身愧难言，被世金章播夜念。如花，你听我解释啦。我自中拜忏五十年，终得佛陀怜悯，尽我还俗。我同你重续未了的情缘啊，有其事。系啊。气多娇，把情丝断。今日劈连镜破，可重圆啊！唉，你个冤家，枉我为你流尽胭脂泪。我为娇抹去胭脂泪，自是萧罗年归家。寒夜空虚，相思梦派
放心，一刹会变铁柱。天知情未断，心如笑，爱单梦醒，我足足等到你五十年。叶妻逢雨，杏花朝面，人在初寒，顶天立自天。大家的聆听啊，